nhỏ rộng ít trong nhật gì cứ tới nâng tràng có mùa phong dư cháu ẩm long mà thiết chùa chùa tù rộng xe chạy tỏ nên cháu này vật gì ở phong hòa dư đã cắt thì là một con cú cho cháu có kết thả đã nâng nhớ đầu sầu hoa sầu chùa là cô xử lý nhất trong tập bên mông đã nâng chạy nào nó là một chiếc xe đây nhất trong hôm nọ và thiết chia xe hai tiếng này cháu quan này vật gì ở phong hòa dư cho nâng chùa tù do tổng chi tiết chạy cho kế nó có nhau rộng nó cá hậu hú thì một kế là lò rể xong bom bom từ xứ trong đó là vài tiết chia sẻ hai tiếng này cho anh em vật dụng phong vị cho năng suất tù nên chúng ta tạm ba sẻ ban trừ tất cả vật thì là một cộng lòng đã năng cho được cụ giờ đã năng ở cùng ba tổ tuần hôm nọ lấy lúc sửa chuẩn gì toàn tên nọ chỉ quỷ mất trò luôn bề hai tia đã bọn trong là một em nhầm mong hỗ trợ mua sỉ nó nữa giờ nọ quỷ ấy rau chữ sỉ mua trăng tia nhất họ lúc rõ năm len lấy lúc rõ ba đề khóa ấy rau vẫn chữ sỉ mua trăng ngày giờ lên tập bây giờ anh em vật dụng phong vị bây giờ là chỉ cho sọ cá to lớn nuôi nhất ra nó thì sẽ nhất ra nó này họ giống mất thả một tổ rồi chả nhất ra rau giống mất thả nó chỉ có giống mất tuôn đấy tổ cái tí nhất ra thì chả là chùa thì có giờ tổ thả tổ được cú có cũng mất thả pu rồi bây giờ là tôm lông ấy rau ấy có cái cỡ pu rồi bé lấy rau à nhất ra lẩu thầu u lấy những tàu mua tây giả rồi nó thì nó nữa ấy giờ lên đó có giờ sợi chế tả lấy tổ cái tí nào mua ra là chả là mất thả rồi bé ấy sẽ bỏ mua tây giả và cái cả và cái là rẻ và cái rong xía bù được bê sờ đầu lầu lúc chạy lúc nhon được bê sờ đầu thì chỉ có mất bị thả xử lý được cả nó nhất là lúc rõ năm len trong ít xí chùa bùa cho bê cho bao mà lúc rõ nó ta xin nó bảo mà hôn lúc rõ năm lên là do lùm mông ta rõ mất xài thì lúc rõ đẹp khổ là cụp do thế nó nè chế trôn tàu chế quý lúc rõ cú cú bó thổ u là một lợ nhất là lúc rõ năm lên nó chế nhất là thổn tàu cú một bế chế nâng mông là bế chế nâng mông nhất là hậu quý trò thế nhất là lúc rõ nó chế quý lúc khết chế cú mua một lò mua đậu mua bó thơ thì xì nó chế nhó ua kê cho hậu chế xì bế mông là chế nhó chỉ chua chống bỏ lấy nhau bên nhau gì bắt thời nhau ở bên nhau gì thì nhau qua kề cho họ chị nhưng mong thêm bỏ bắt thời nhưng suy bộ rõ người ta nó chết chỗ lúc rõ đâu chị hãy cho tay luôn già lại cho tay hạ toàn già tay chị nhưng muốn già mong già bỏ suy chỗ bề đầu nó bớt tay mà đâu bề vô đi mà như vậy lúc rõ và nhau tàu tự chua thì nhau tàu tàu trọng trải cơ lý thiết vì đó khó tệ tôn giả tệ chỉ có những bỏ cho tỷ lưu hạ nhỏ hạ trung chỉ những bỏ tôn giả chỉ đâu bể vò này nơ chứ chỗ lúc rõ nó chỉ cụ chỉ phá phá luôn từ thiên của những hạ nhỏ một một thủ cho trợ chỉ những khả đơn trí sư cho khó tiền nhà chỗ tệ chọn đó chỉ chúng mình tổng lo nữa chỉ những mua nhỏ hạ bù khá thì mong hại cho chỗ tệ mình nhỏ rõ mềm mềm hạ nhỏ trong thủ đã đi sư chỉ những bỏ tiền tôn giả chỉ những bơ bể lù trôi tỉ lù nhầm nhầm bà trông ta thì cho lên nó nhớ trôi lù rõ nó chỉ như lù rõ của nhớ tàu nổi dàn lù thì nhớ tàu à cho chía xía cơ vì cho khó thì lù rõ chữ rõ lâu chế tệ toàn giả nhưng bơ lù nhầm lù toàn giả chế chuỗi lù rõ thiên ta nó nữ thì cho lên nó nhớ trôi lù chạy nhọc thổn tơ thì cho nên cho chí sơ đầu ô tệ tà rõ nữ lỡ họ chỉ là ô tệ cái trôn tử tệ rê rõ rê nó thiết là tôi mua tê nhuận dùa kế để trở được bố tỏ tê là thế thì tôi có tờ chỉ dùng tùa y nhuận dùa kia là thế thì chỉ nhận chỗ thằng thổng đó là gì sau đấy dùng trở mua tê nhu tê nặng chế xìa chả là cụ lý chạy nhu chạy nặng tôi mua liều ở tê là tôi mua cả kia cả khứ xứ nó chỉ dùng nó chỉ nhận thổng đó chỉ mua nhu chỉ tù lấy mua chế nặng hùa nịa bó nữa nịa bó là dùa tìa bó thế chỉ bỏ ngơ nó chỉ cho nên cái kỳ tàu chỉ là phong hoa mà nhập bỏ tàu nó xứ nó nữa chỉ là giống hoa bỏ tàu xứ chỉ là nó chỉ lúc sửa thổn tàu mà bỏ tàu ngơ mua ô tô mình nhụa chỉ tu lo ấy tu giàu chỉ tại vì nó chỉ tu lo nó chỉ gặp giống hoa mẹ ai gì nó nữa mẹ ai gì gặp tụi mẹ tu à ai gì là chỉ tụi mình nuôi thả trả lên đó xả xuống lên đó là chỉ tự rõ tàu tu giàu chỉ nhập hoa mua đi bê xuống xứ nó đó
จตุยาวนะจะว่าไม่เอาได้นั่นน่ะที่เอาตุ้มเนี่ยตู้ที่สิจะเนี่ยปอต้องก็เจงก็พึ่งเจงก็ตุ้มตู้ต่อรอก็ตุ้มเนี่ยจะเอาเจ๋เขาหนึ่งเรื่อยรอแล้วยังยังก่อเทียสุดท้ายยังไม่เสร็จเต้ไม่เนี่ยจะเอารอเต้รอสิรอเจ๋เต้จะเสร็จพวกตุ้มเต้เลยเนาะจะแต่เราพ่อเตี้ยยังจะไม่เนี่ยตุ้มต่อเต้จะขู่เขาเต้เขาต่อแต่รออีสิจ้อรออยู่น้ำหม้ออีสิจ้อรออีหยาดัดจีนะเจ๋จีเต่าเต๋อวันนี้วันเต๋อจะมามาจะเจ้าจะเจอเจ้าเต๋อไม่หนุนเลยเนาะจะหูเร่หูรอนั่นเออจะเจอเลยเนาะจะมวยนู้นเด้อเจ้าเนี่ยปอต้องก็เจอเจ้าเตี้ยตัวมุดต่อเต๋อจะตัวเทียดของเกิดของตัวปืออ้อยหม้อต่อเต๋อเทียนออกมาจะเนาะจนเด้อเจ้าตัวเนี่ยตัวอายีเด้อเจ้าเนี่ยกู้เจ้าหายเตี้ยตัวปอละหมูจ่อเต๋อว่าหม้อนอดดีละเขาจะเนี่ยหม้อดดีนอดดินส่วนเจ้ากว่าจ่อเต๋อเขาตัวมีเอาได้นะเจ้าจงไม่แม่ซื้อเนาะเจเนี่ยปอต้องก็จะต้องปืนต่อเต้ต้องวัดเต้ละเจเจเนี่ยมีหน่วยเนี่ยจะหัวเจเขาจอยเนี่ยมีหน่วยรัวรอเจเนี่ยจีกู้ต้องวัดเต้เทียดที่ชิมาจงดูเจละกู้เลียหล่อหัวเจละเจเนี่ยย่อเจเท่านู้นเด้อเนื้อเท่านู้นเด้ออย่าจงดูเจละพวกหล่อต่อเต้ละเจนู้นเด้อเจไม่ตัวหัวล้อนังว่านั่นเองล้อนังว่าเลยล้อนังว่านะเจว่าจ่าล้อนังว่าก็ทำไมยังมั่วจะมีหน่วยเมย์ละที่อ๋อยังไม่ตัวหน่วยล้อเจงก็พวกจอนจอนใจนึกว่าเต้เขาไม่ตุนยันใส่ล้อเลยยังจ้อนทนใจสังกัดว่าเต้แต่ชิมอตุนยันยาวเจ๊จะไม่ยอมเมย์มันยังจอยยอดจะหัวรอเนอะเจ๊ไม่ตุนยอมเมย์มันหุ่นยงท่าจ่าเลยเด้อชาชงเขาไม่ตุนยันท่าจ่าเลยเด้อเป๊ะชงเลยเด้อเทียเจ๊เพิ่งจอยยอดสิรอจะจะไม่ยอมเร่รอยาวรอเจ๊เพราะว่าสิเปิลูเจ๊ยุ่งเด้อเจ๊ว่าจ่าจอนดูเจ๊ล้อหนึ่งวันก็เราต่อเต้เราจ่อเจ๊ว่าจ่าจะปล่อยตัวมันตุยยาวเลยเจ๊จะนู่ตุนยันล้อรอเด้อเดียว่าจะจะบอกก็ตัวกือยาวตัวตื้อละเจ๊จีนล้อแม่ตัวสุดเดียบตายชาวเป้อวัวสีแล้วต่อกูละจะจีบอกเลยชาวนมูตัวตื้อละน้องตัววัวสีละเจ๊จะเลยนอเจ๊มันนอเจ๊ตัวล้อหนังวานะที่เลยตัวนู้จะจ้วจะมีหนูรอตัวนู้จะจ้วเสด็จตัวเทียวว่าวเจ๊ด่าเสด็จเทวเจ๊ตันทอเจ๊จีบอกตัวตื้อละตัวเดียชาวบตายเป้อวัวสีโดนดาวเอเขาจีบอกไอชาวนู้ตื้อละเจ๊แต่สินอเจ๊ที่เลยตัวด่าเจ๊ด่านะตัวเดียจะร้องตัวเนี่ยปอต้องกับเจ๊เจ๊ก็อยู่อายีที่มีเนี่ยตุ้มเหนียวใดก็พึ่งรอชีรอเนี่ยเจ๊เจ็ดหน่วยแต่เนี่ยพอปอไอ้ตัวไม่ตู้ระตื้อเราในจึงก็เตื้อชีปออาปอตาเป้วัวชีเป๋เจ๊ตีเราเจ็ดตื้อชีปอเราไอ้ก็ตัวตู้ล้อใช่ตื้อชีปอเราไอ้เป้ตื้อเทียนเทียชีปอในเจียลินนอเจ็ดล้อหนึ่งวางก็มาลีหลอนจ้าเราส่วนตัวเป๋นอว่าจะปอตุ้มเหนียวอาก็ตุ้มเหนียวตู้เต๋อเราดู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 ล้อวัวชีจนตะกอตรงเนอะเจต้าต่อเราที่ตัวดุนหลุดหลุ่ยเจละจนตัวโดนเต่าจังเกิดใช้รอว่าใจจังเกิดตุ้มเหนียวตูนตาเจจะเลยนอเจล้อนังว่าเตี่ยเตี่ยไม่ตู้ยังก็มัวชีก็ตื้อเล่าน่าเจนี่ไม่ตู้แต่เตี่ยไอ้ที่จะตุ้มเผาเจ้าก็มัวชีเล่าตุ้มเผาตื้อโอ้จ่าเจ้าก็มัวชีไปตื้อชิ้นไม่ตุ้มเผาเนี่ยไอ้หนูว่าเผาหนูซื้อหนูเจตุ้มเหนียวใช้แม่แม่เต่าเจนึกเจ้าหายหลุ่ยเต่าซื้อเจนู่เดียไอ้ตุ้มเผาตรงลิจ่าเจเผาเจ้ามัวชีเล่าน่าเจนึกหายหลุ่ยตาว่าโตเนี่ยตัวซื้อมันอยากเป๊ะส่งจีบโป้เหม่งเม่อยากเคลียร์ลิจ่าจีบโป้เหม่งเม่เลยเด้อสิจีโอ้แต่สิโนใช่โอจ่าตัวไม่หนัวไอ้เม่เม่เด้อจีสิจีเลวตีตัวเนี่ยรงลิจ่าขันเจ้าเต้จีล้ออาลีลินดาตีตัวเนี่ยเจมัวจีเงยเจ้าเราเจ้าเจจึงกับมาลินุ่งกับตัวเมียตู้ล้อเดียเอ้โอจ่านู่นน่ะเนี่ยวชีขอตื้อขอตื้อเจลาจวดเดียเป้วชีนอซื้อเอปตาที่จีบโป้ตัวเกือตัวน้องนี่เจลีมัวชีถอดรถเตือเป็นเถิดจีบโป้เจจิลิถาจิโปจินจีโตเนี่ยล้อวานเนี่ยนั่งวางเกอเจแล้วนั่งวางเกอจะสารจอดเตะตุ่มเผาตื่นแน่ตุ่มชิมว่าตุ่มเผาเนี่ยหัวนอไว้จ่าหัวเตะจะตุ่มเผาไอ้จะมัวสีเนาะเจจิลินอจึงก็กู้จิตตองกีและจีเทียกู้สาเด็ดใจมันประโยชน์เตะตู่อะไรเจ้ามัวสีต่อเตะเลยนะเต้นจอเตะตู่เผาปอดเท่าอาจจะปอดเท่าเลยจำรอมัวสีเตะซื้อเนาะเจจิลินอจึงก็กู้ปืนจะตุ่มมอนเต่าเทียเจตากีสันจนจ้อสื่อแต่กิจสันจอสิเจสันจอจังสิเจนี่ตรงต่างกันว่าล้อนังวางก็กัจจิโตเกี่ยนจะหาหนามาไม่ตัวจินจาวกูจะกือเทียกูตัวจินจาวนะหัวจินจาววัดจงนะเจก็แล้วกูมัวมีหนุ่มแม่ที่มาตอนนั้นเจอีหลังยังมัวเอาไปตัวอีหลังยังตัวมีหนุ่มแม่เจจินจาววัดจงก็เจจะมัวตัวยังมีหนุ่มแม่ที่อีตัวยังลอยตัวยังยาวตัวยังยาวเจมัวตัวยังตัดจากลิจิส่งเลยต่อเทียละมาเจจะลีนอจะว่าจะสันจอจังสิเจมีหนุ่มยาวพึ่งตัดตัวมัวสีเหล่านั่น今早我总走，上早整就走了没差了。俺的今早我总就上早整了，今天走我，木啊当今天当接了木考了人工部啊，都长都热了嘛。
จะตัดต่อเราหมดข้อรุ่นยังก้มบัวทุกข้อเตี้ยเนี่ยหม่อมบัวยาเรายุ่งไม่หนุ่มที่จะจึงตัดต่อยาเราหมดข้อรุ่นยังก้มบัวจะว่าจะเสริมจ่อจะจะมีจึงเสริมตัวมั่นสีเหล่านั้นจริงจังว่าจงก็ตัวมีตัวเมย์จะว่าจะมั่นหนุ่มถ้าจ่อเลยจีสงเถอะเสริมตัวมั่นสีจะจ่อจะใจน่าชายจะละมูเทียมีน่าชายจะโอ้ยจะต่อมีแล้วน่าชายลีโลเทียตัวโตนอเลยยังชิบปอตัวมีหนุ่มได้เลยหลังได้เจนเทียตัวขอตื้อเรายังชีปอนเทียก็ตื้อชีปอนเจนบ้ายำวัวชีขอตื้อยำจำหยอดดอกมันหยอดพัดเท่าวัวชีแล้วเราจ่าเน่เจนสวัสดิ์สงเสริมมาเจนเสด็จก็จีก็เลี้ยงมาเจนในวัวชีตรงด้วยเรนด้วยรอแล้วซื้อกับจีแล้วนอชายดอกเราว่าชายนอจัวตันทอไอ้เมย์เปลี่ยนจื้อตื้อจอวัวตัวเมย์อันใส่เนาะเจนมาก่อนอันใส่รอเจนใส่ตัวเมย์อันใส่เดียร์ไม่ใส่ก็ยอดตื้อหยอดเจนเมย์เปลี่ยนยอดเดียร์ก็ตัวเมย์กือเราเนาะเจก็ตัวหนูเราเนาะเจก้อนเถื่อนมาตัวนอเนาะไอ้ก็สิ่งมันมาจะยังมุต่อเตะน่าจะเนียนจะวัดสงจะฮาลินดาวเนอเจงก็น่าจะจู้ใช้ตันทอจะเจอเจียเตียนเทียตัวเมียตู้เดาจะห่อจะจิลิกาเลียจะจะสาจะจอกกับตัวเมียนชายเนี่ยเขาเจ๋จะไม่เปลี่ยนกับตัวเมียนชายมาลีเทียชายดูเนาะเจเนี่ยวัดสงเทียนจะวัดสงก็ตัวน่าใช้จะจู้ตันทอเจก็จะมัวเตะละนะเนอมัวเตะจะว่าจันทุนเดาอีนู่จะยังชิบโปก็ตัวเมียนตู้หล่อเลยรู้ก็ตัวเมนชายจะยังยอดเจอรอนแต่เดี๋ยวยังจีบปอจะยังอีนู่เจยังจีบปอรอนี่จริงก็ตัวเราต่อเตะเราจอนตัวเจ็บนู่เดียวว่าจะจีจ่อจีบปอไม่ตู้เราหรอจริงก็ตัวใส่แต่จีบปออาจะยังในตัวตู้อย่างโมดตื่นจีบปอเลยนู่เนาะเดี๋ยวตัวหลังซีใส่เดียวยังเล่นแต่หัวตื่นเลยนะมาเจโอ้จีบปอที่อาว่าจะหัวจีบปอก็ตัวตู้หัวยังหัวตื่นเราน่าเจมาได้ตีนเทียหัวเรื่อยรอเนาะมาลีตินเทียโตโตนอเจจูปอลิโลตินเทียจูปอเจเถานอเจไม่ตัวพ่อหน่อยเจตัวพ่อเก่าพ่อเก่าหน่อยเจตัวหล่อหล่อเลยเนอเจพ่อเก่าหน่อยจะมุ่งมั่นจะต่อเตะหน่อยเจมึงลีจะจ่อหล่อเจพ่อเก่าจะหลังจีตัวปอนเนียเอตัวมินยัวน้อเนาะพ่อเก่ารอเจจังจีตัวปอนเนียเอตัวมินยัวเจจือเอเกตินตัวรอซื้อน้อละมาจีเกียตินตัวรอเจจือเอตัวมินยัวเมย์ได้เจเราจะจนทินเดียวโตโตน้อยจะจนตู้จะจะเรามันชีพกเกอร์จะพกเกอร์ก็มันได้ชิลอนะพกเกอร์จะเออเยอะเนาะตัวยาเตี๋ยกูมันต่อเตะกูมันล้อนจ้าหล่อเสือเนี่ยมันชินะเออตัวยาอุดต้นเทียตัวมีหนวดฮะว่าจะตะกินอ่ะจะจานอ่ะชิปอร์เราเลยเหรอไอ้เจ้าต้นเทียใช่ปอบใช่ชิปอร์นะเจ้าก็ป้าใช่ตัวเจ้าเนาะพกเกอร์จะพกเกอร์เตี๋ยมีหนวดรุ่งกว่าลิกูตัวหนวดคนจีก็เก่งแต่ทุ่งสูงๆท่านเองจีก็ตัวกูต้องยังคนจีก็เก่งแต่ตู้รอก็ตัวเอ๋ตัวนี้ตัวไม่หนุ่มได้กูตัวนู่ก็แต่ก็หมดจีน่ะแต่ก็จีเต้ก็หมดดูหมดจีซึ่งกูก็จีน้อเลยว่าจ่าน่าจะเนียนเสือวัดสงเสืออาสาเราเตรียมป้าย้อนหลังตื่นเตี้ยแน่พ่อเก่าก็ปล่อยย้อนหลังตื่นเตี้ยมาจะพ่อเก่าเตี้ยตัวยังก็เราสามัญญาวัดสงไอ้กูใช่กูตัวยังก็เอ๋ตัวนี้ตัวไม่หนุ่มตู้เมนแต่เสือกูตัวหูก็เตี้ยหมดจีน่ะแล้วก็ตัวจีเต้แน่น่าจะทนนั่งวัดสงเสือป้องเชียนฐานแต่เนอะพ่อเก่ายังก็หายได้เราเตี้ยน่ะเฉพาะเก่าที่หายเตี้ยหอน้อยเจตน้อยเจอันนี้มึงเทียจุดจุดตันทอจุดปอยาตัวที่เลยหลอกเกิดติดเจยองกาชากับพวกเก่าใช้เฉยหลงตื่นเนาะจะเจอถิ่นน้อยจันนี่ไม่หนุ่มตัวหลอกดูมึงร่งหลอกเทียหนอเนื้อนี่หนุ่มตัวหลอกชิงกาเกี่ยวกับจงวันเด้งเขาจีหลอกจ้องตัวตรงตาเจตัวไม่หนุ่มหลอกเนื้อตรงตาเจก็จะปอนกุยตัวปอนเนี่ยดูหลุดตัวซาเปเจตัวหลังซีอัดตัวมือตัวซาเปเจจะจีเลยปลอดตื่นแล้วจะในเนี่ยเราจ้องตัวเจไม่ตู้ก็มึงชื่อเขาตื่นแล้วเจไม่ตู้หนอมีพวกเป้าหลัวตัวใหญ่ตัวพ่อไปตัวพ่อเจ้ากุมารชีแล้วตัวพ่อตื้อไปตัวพ่อเนาะเสียไปตัวพ่อป้อเตียนี่ตึกเตียไปตัวพ่อเนาะเนี่ยไปตัวพ่อเจ้ากุมารชีแล้วโอชีเขาตื้อก็ไปตัวน้าหมอนอเลยก็นอได้จีไอพ่อไม่จอหนูไกตัวกุนอที่พ่อไม่จอกุนอกุตุจีเป้าใหญ่ใหญ่จีพ่อตัวกุนอนอเจ้าฉันเนี่ยตัวเจนชีมัวเจลอาลีสุเทียนนู่นแต่ยอดเตะดูหัวปลาเจจูรุเล่าจีหยงเล่าสุเจโอ้เชียร์นอจวนหน้าหล่อจ่าโลรู้แต่คนเจ้ามาจึงหยงเล่าซื้อเนี่ยหลังเนี่ยมอเนี่ยจวดตันทอเจนเมียตู้จะคนเจ้าจึงหยงเล่าเจนหลังเนี่ยเดียพ่อในพ่อตื่นแน่ตื่นชุ่มหมดพ่อที่จะว่าจ่าน้อเจตาสีนอเจนเนี่ยหลังเนี่ยเนี่ยหลังจีเสือสารอเตรียมป้าอย่าหลังตื่นว่าจ่าตื่นอย่าถูกพ่อเดียนตาเขาจะบอกหล่อเขาเจ้าเขียวหมดไปแล้วน้อเจ้าเนี่ยเสือจะเลยป้องเชียร์โลเจตากีเจเสือจะเลยถาเดียโอ้อย่าถูกพ่อตื่นเจ้าล้อนังว่าตัวล้อนังว่าเตียอือตู่เราลงอยากเตี้ยอือตู่เจนเทียนเทียจีปอเจ้าว่าจันล้อหนึ่งเทียเจนูเจ้ากล้วยเดียวตุ่มเผาเทียหน่อยยาตุ่มเผาตือเจ้าอ้อนห้องหน่อไม่ตุ่มเผาตัวมวยเอไม่หนุ่มเลยหน่อยย่อเ
ลังตุเตียแน่ไปจะจอมปลอปอท่อหูนอนนู่เจียยาลินอเจียกู้เจอสาเถียจัวหลอเจเดือดเทียเจียจิ้มมัวรัจีนอเจียยาลินอเจียตัดชินอว่าจงเกอเจียเจอปงเสียงถาเดียมป้าเดชพ่อเกอตือหาลินเตอร์พ่อเกอเดียพ่อเกอเกอปออื่นด่าเอเมนัวพ่อเกอหูจีเต้นอยอลังตุเตียลูยิ่งจีเตอร์ปอเตียจงลินอเจียยอดเจ้าลู่นอนู่เจียลินอเจเนียปอต้องก็พังจอมปือต่อเต้ละเนาะปือต่อเต้เจนู้ที่เป็นเดินก็ยอดเจนั่นละมาเจถอนเดาเจตัวมีอายีนะเจตูล้อตัวมีอาใดนี่เจตัวเมนเมย์ไอเจนู้เดานู้ที่เป็นละลูเจว่าจะสนจอสุเจก็ตัวมีอย่างตัวเมย์อาตัวมีอย่างตัวเอาใดเมนเมย์เดินเจลีสนจอเจสมว่าสีละเจตัวล้อจังสีตัวสาวละเนาะตัวล้อจังสีตัวสาวตัวล้อจังปือเจจอนี่มันอย่างแม่สิเจสอดีลีเจตุล้อเสอหล่อเจมาเลยละมูวัวชายนอเต้ละมันพวกใกล้ปุ่มบัวดอกดีฮะตุ้มอย่างเอาได้เจสอดวัวชีตอนนี้ยังปอดสอดวัวชีน่ะหมอกเก่าละมาสนจอนเถอะเจว่าจะวัวชีเถอะเจเจอเจลีปลอมเลยละเจนุ่นเถอะจงดูเจเนี่ยปอดต้องก็เราต่อเต้หล่อนอนมาก็เราจอเจว่าจะเราจอเจตุ้มตุ้มอายีแต่ไม่อายีก็ตุ้มไม่เกือเอาได้เนี่ยนะเจตุ้มตู้อายีน่ะเจอเถอะเอจะเอาได้รถตู้ไอ้กูยังเทียบจิตใจนู้นเอาได้ตู้มัวสีนู้นล่ะจีเรนดาจะเนี่ยปวดเต้าจะนู้นที่ว่าใจตู้เนี่ยเจ๋อจ๋อไม่หนูก็เสียจะหายจีเรนดาจะเนี่ยมีตัวยี่เดียตะกี้น้องกูมันจิ้มมอต้าหอยไอ้กูสอลิลี่ไอ้กูสอหลอดจอที่จีปอไม่เกี่ยวได้ล่ะนี่มีตู้จะหายเรนดาจีเนี่ยปวดเต้าจะตีก็จะเลยมุนเทียนะก็มุนเทียไปเต้นด่าเต้ใช่ไปยังจอมยันยัวรอว่าสีล่ะก็จะมุนเทียจะเนี่ยปวดเต้าจะจีจะหายแค่ไหนไม่หนูว่าอายีเดินตุ๊ตัวอายีเดินมันเทียนอ๋อเทียจู่ๆตันทอโตโตนอตันทอจีบอนเทียเราต่อเต็มอย่างปอเทอร์มีอย่างเดาอย่างเงี้ยว่าสีต่อเล่นจีบอนเลยเทียจีโอ้วอาจารย์เดินเทียจีบอนลูนู่นจะเรื่องตื่นแล้วเรื่องตื่นจีบอนเลยเทียลูเจ็บบ้านนอเจนู่นจะต้องเปย์ว่าเนี่ยจะว่าจงก็เจก็เลยเทียโอ้ยันเราปลดตัวตื่นแล้วเทียตัวอายีจะเทียปลดตะกินเอาสนจ้าแล้วตะกินเอาสนจ้ากูมันจีมอต่อหอยกูจีต่อเสาไอ้กูกอบกูปอกกูต้องไม่เกือบได้ตัวสาวเราวัวชีน่ะหมดเก่าเอกูจังจีโตสาวเสกูสาวจะต้องจีปอแล้วเจียยาลีนอเจนจะว่าจงจะเช่าตานู้โอ้อย่าปล่อยลีนอมาเฉาะลีลู่เฉาะจะมุนเทียลีจ่าลู่วันนี้จ่าต่อไปนู้นหน่อยจะไม่หยวนน่ะหมูวัวชีพงปล่อยลีนอไอ้ยาวจ่าเตี้ยเน่เจียอยู่จะเล่ารอร้องไอ้เส้นรองตะขอมัวทับปุ่นจู่แค่มันเฉาะจีเต่าลู่ยังกับตัวปล่อยลีนอเทียเรานั่งวางกับตัวเราถือปล่อยลีนอหรือเทียมาเฉาะลีลู่ยังเลยนอนมาจิตต่อเนอะในเจ็ดใจเตี้ยจีปอเท่านั้นไม่ตู้เนอะบ่ายทุกคนเนี่ยก่อนก็เกิดมอเชียนเทียเนอะในเจ็ดใจจิตต่อเคลียร์ถึงกับตัวปอเลยแต่เทียเนาะเจียตัวยืนถึงเจ้าตาเจเนี่ยเนี่ยปอเต้าเนาะตัวเราว่ามอนอเจเนี่ยอาจีปอเต้าเนาะแล้วยังลำมุ่งเร่าเดินดูจู่ตื่นจะนั่งกอดจัวเจเนี่ยตัวยืนแล้วใจเจ็ดใจเนี่ยที่อีตื่นจีปอไม่ตู้อาดายเอชอบดูตื่นไม่ตู้ชอบกูตื่นเก่าดายมันดูตื่นเราเจนแล้วหลังเนี่ยจะเตี้ยว่าจ่าตึ๊กจงตู้ตาจ่าเนาะจะปล่อยเจียวว่าจ่าเนาะตึ๊กจงก็ยังเอาเจรอซึเน่เจนแล้วหลังเนี่ยปอเต้าเนาะมาตัวมุนเทียเนาะมาตัวมุนเทียเจนุอี้ยี่เท่าอี้ยี่เจนุจะยิ่งหย่อมแม่เจนยิ่งหย่อมแม่เตี้ยตึ๊กจีปอไอเป้ยังวัวชีเป้ยนู่นเนาะจะเป้ยวัวชินเต้นเนาะซึ่งยังจีปอในต้นทอเป้ยวัวชีลีจะชวนนู่นมาอย่าต้นทอเป้ยวัวชินตาแต่ใช่ไหมนู่นเนาะตึ๊กจีปอต้นทอเป้ยวัวชีลีเจเนี่ยปอเต้ามูนูตัวขอขอนอเลยลูนูตาตัวขอขอนอเจจิปอเลยลูเจบ้านอเจว่าจะนูจอหลังตื่นละจิปอนูจอเต็มมันอย่างปอเท่าละจิปอเลยเทียนอนู่เจจะเลยนอเจนูจอให้ตัวปอเท่านู่นเดาเจนู่นเดาอีหมอนี่เดาเจเสด็จตัวปุ่นตาเจนูจิตเอาลูเจจะนอเนี่ยปอเต้าเทียปอเต้าตัวยั่วเสียลูจะสาเตรียมบ้าใจไม่เปลี่ยนเจอตัวดาเต้เหรอเนี่ยแต่ชินจีจะจีบเป้านะตัวมีตัวเอาได้นะไม่ไอ้ซึ่งจีจะจีบเป้าจะเนี่ยเรื่องจีจะเตียก็เนี่ยเนอะยาจงลีนอเหล่านะเจวลีนอเนอะจะไม่เปลี่ยนหัวหลักเจอตัวมันจะเต้ตัวคนนู้นไม่แม่หมูตัวอ้อไปหมอนะจันนี่ยอเจเออหมอนี่นอตัวก็เขี้ยจะข้ามมันจะเต้เชื่อปอบจอนะจะยาลินเต๋อเจ้าเนี่ยจีปอเต้าแต่หนอหมอจะจ้วตันทอซึ่งจะตัวที่ลีกาเกียต่อจอเกียจีกาเกียตั้งแต่ชั่วจอเจตัวต่อจงจัดถั่วตัวมันตาเนาะอ๋อตุนตาจงตาจงตาถั่วตัวมันจะป้อนจัดเต็นจัดนั่นตัวจงจัดนั่นลองเจียต่อยังจีบป่อได้จีริเทียลูยังก็จะสาโรตีอาจะไม่เปลี่ยนลามือโจโรละคงโจต่อรถเตก้าว่าจีเต่าเต้รถคอเตียจะไม่เปลี่ยนหยดอายียังเจซื้อหนึ่งจัวหมอนอเจตื้อตัวไม่เอาได้จะใช้ปลาเจจะไม่เปลี่ยนหรือฮอร์โมนเทียหมอตัวเต้นนอแล้ว
这里是说巴的门口多低了，这个这高楼大低了，真多被绕边那几大摩街了咯。这个我们了到中间几万几这个万几到些，把宝贝都搞丢了。乱天气大了，要去宝贝都搞丢了，这哦，都能整个这啥绕点，要容易闹嘛。小有家喽，这满大家都去做绕的喽，大几神早是这。阿杜这里多蒙努说到说说了不把宝呢，这叫能热热，都得了都用去宝的他。这努努这，你走哇中两年，那年走哇中天年，老能玩个这点哦。要那都没奥来宝了天了嘛，早过了呢。到被努诺被叫没用嘛，被主带老爷主热着他不住管莫跟他。我家到被努诺叫没用，那不我就走了呢。阿杜记了用宝的等他。用天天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 天这样的呢，今年走，明年走，话总嘛，你还多年不到，个点年老不到喽。弄到破狗，耳朵破只破狗，只破狗，木门扎到底了，立着走只。破狗就破我，一度牛啊，如果都要过街，哎，个牛没牛。这破狗都富贵，双大，就是嘛，只如果你去逮，这破狗都破领导那只。耳朵我都不需要打了，没有啥的，小妖我家没得要走，但不那样的都破领导贴了嘛。要要的要多什么过脚架呢？就是对着肚子背里那老二了嘛，对肉因为肚嫩，阿拉们热别就没牛，那老要点么能对了么热别就没牛那人大，嘛二奴肚嘛能点一肚泡哎的么西施喏，那姐姐领导姐哦，你不懂个怎样写喽？姐这里还姐姐领导姐了个泡狗八十一喏呢，姐泡狗这里了么晒，姐泡狗这里哦，这里晒那嘛那都没牛那么就知道不呢。电视嘛，那么鸟着一块子了，是恁贴知道刀，也恁贴做那块草嘛，用绑了算大。电视嘛，恁正知道绑大，恁正知道木块子勒，用鸟热成炸了算大。嘛叫领导嘛，贴在地用竹刀是，这都破高的，就用老了贴哦。这谁接着哈领导的这，那破刀我这里多木套个地石头，地叫领导嘛，套石头装，那石头哈把门贴贴喽。为了夸点个东西，那么一毛，个啥的摘不了，门扎呆呆那只，个都门贴装扎呆了，用举报。好么呢？人家用人田鸡舍得带嘎巴知道打，用举报那里贴。哎呀，你那淘个舍得半天，都夸点个弄个都没有，点个唱个都没有，那超红了。那这这里搞个地半天喽，听贴到一弄到了用举报的天塌喽。但是那么搞就不透天，就个地不一到那半天天。人贴大都搞切搞巧了，用去包的这些，但是那些肉食行喽，今年包刀就那么肉就包过了是喽，去包加油热得了，我家的一时火是怎么样的，就去包里头了，我们不到带到白弄里头，就了早就去包怎么样，人家都是啥包了，再来怎么样就包了天，今个某个怎么样都阿姨的这今个有门道喽，就把那些热热的搞出这，就用个土地包收收。说到家了，用包一样高嘛。要你那要到妈妈电梯啊，喏喽。哟，但是那这只包梯了喽，这这里那么会弹能晒喽。但是那那么会弹能晒，这我能晒了，用容易养过来晒，找晒一样的是贴。这晒大了，要点哦，用羊嘴烤了算大。这是问题，知道做。能蒙搞嘴烤了是用几耐呢喽？用羊嘴热大，这是嘛？说到用整天知道做炒是贴。这只能老顾海领导是贴喏，这叫你喏，这弄到这中度，这怎么一头包头？俺那只包头就做热个鬼样，各种不到底了。俺个人知道包的，莫名包的呢。这弄到这弄天二，这中度就俺那只老到底了这。老做地路用下断渣，做用给底嘛用破车路用下断渣听到哦。我老做做地，这我家这包一头用包呢，这用要给你包刀的。对你个给刀挨着对面多些，俺那年不疼的了，这都第几次？我这弄点，个又没吃呢，也没笑。那今年也没笑的，硬去带领他喏。个又没得吃，个哈叫没有的没个。这晒这对面我硬是做热，这不种种的搞那了嘛？这两年是不疼的害。
有人是不透过说今年不懂得去带哦，有人是不透过走了走这就走了后样，也大给生早就是了走去踏着绕的哦，有家有问题好多咯，但是那尿湿啊哼，有人是不透过马里顿弄了去踏到弄的那碰踏着了鸡就是了的哦，你不懂个都没用罢了，哎小姐让都爱了我家用铁去包了哩都要弄了，有人不透的啊那么重度他扎领导下蒙德等几年报道爱着你报道都没有地下段咋的呢，我的报道就下领导天了就老爹你报道就好多有你报道就在电脑摩托压重度而老爹老爹就走所以就那摩托绕的了而老爹要他扎下蒙德了而老爹地下段咋都报你报道爱着没有你仅仅仅接地下段咋的而都和你报道被说了你报道去带呢哎，你报道都爱找好点报了，那这老爹只要呢，那报道们就要报中了是呢，都好点的报道都没用了，都报道弄那了，别人贴只道理那么多贴，哎，你中毒，好些好条大人去报了，这弄那生早子是哪点个？这个地蒙特别这个地不透不意识到是啊，他是有问题个多，那这但是那了嘛都开了点报道好点啊，我那只报道过样的都报那么呢。这年不懂吧弄么梦见个点那么用不管他都等到门没爱里管他用爱着个对面就做做手扎狗你要经济顶都断咋的你都弄我的个都没得知那个人去带你这样你俩不懂得走下领导的路这把脑子中国里莫带下子找领导的这里搞个地上的多少拉是要我家路这里这里的叫领导们去也要莫得帮助的爱人的路也是你呢在这里搞都不通的叫门机贴点段子啊这啊都不通的保你就搞得呢也都不通的这里讲个多做了点段子你个贴到地点那么就要给他看到呢那么就落到了这帮狗那种的弄大不也一种的弄这里谁可能抢到这对你要对你们装的这样帮啊的中国里面住住民要对你够大中等大有但是那就是的造造假了喽，是的报纸涨价了，得要阿多年报特货样的报领导姐，应要主要还得莫得帮中挨了孙大，但是那么又要你闹孙大，今年报道阿多节次次次次结果说人贴的，说人贴贴大的抢的就用去报了喽，听听听听贴去报了，贴大的的多老下人导都得抢到的。多少给到一看到中的工作站的大的路接着多少周工作站的电视啊能得好多叫能得好多啊莫惹了了头找着干老周啊说的没多老下人到老年老接着说的走吧就还断站的叫母有那有好哎能得好走动啊莫叫莫了了头撒着干老能得莫惹了了头我找了不撒着干老这把那这脚给智能老师的多楼下人头中的路用还断杂的大姐我家弄到今天天一路半杂的嘎达断杂了举报你只要做口口闹了用举报的天姐哦了多楼下人的大姐大姐的一路的路的包给家准动的呢这鸟包当个妞妞学起去那毛里喽都不都不到对人说我娘人想找人的事上的行情不到了喽这些领导这要做某些包我总都见得到这些领导今年我老能玩了走了到带了立着找天这把那些应该用叫整个叫命运了嘛给叫整个叫命运多走带随大家弄到结果啊那半年没有叫叫命运了往带好老能玩了节奏啊没有还容易都老立着老早就这几年还断杂的节奏那没有过过呢这那没有过过这半年路呢够哈多这种国里那么能挣钱大呢？这都没有的过过天的点的水水啦，这用脑力下领导这，那能话怎么弄这？哦，中国里那么有说过官渣，够下那断渣，但人家断渣那都半渣够下没用，没人家够下那断渣。这些那能话怎么弄这？那如果你说过官渣算大，哦，说明要用的喽。但总这样你不当个都没用的喽。但是那种国那过官渣多天过那水水啦这。没有说半年真是啊咯，这些领导这老话，能话这里去教了这么多的钱呢？这里都还着呢，念不到点子到，子不到，还着呢呢古老古木药还用了这种地哇，都断咋地？
กูนอนกูเล่นตัวมันอยู่กูกลัวจะป้อนจากกูหาหน้าตัวสู้เนื้อหนอติดใช้ปลาที่กูมันทางเจียนหน้าตัวไอ้ใช้ปมใช้ในจิตตัวน้องปอเต้าทะเลตีจะเล่นเต่าจีก็ย้อมหมูเนื้อหายยาตัวกึ่งตีเราเป๊ะเฉลยหมูจะย้อนเล่นเต่าจะเลยทะเลหายกี่ยาตัวกึ่งตีเราทะเลยาวตัวเนื้อแล้วที่เล็กเขียวตัวจนตัวจนจ่าวลุงว่ากูหันจ่าจีเต่าโจตัวจนจ่าจีโอ้จะหาจุดปอแต่สิ่งนี้ตัวท่าเช่าเนี่ยจียังลู่ลู่ลินดายังน้องมันจะจ่อขวจ่อจีจียังจื้อขวจื้อเล่าจนเต่าหอเนี่ยตัวเต่าเช่าเนี่ยจียังน้องจื้อหยงจื้อลู่เล่าซื้อรงวัวเลยพึ่งนอหนอหนอหนอจวนนาโลหนอตรงจีโลแต่ยังเนี่ยตัวของเนี่ยเช่าเดิมมูลล้อจียังเนี่ยว่าเชื่อขี่ลินดาเนอะเจ้าท้องน้อยจะเกิดตีตัวเจ้าโดนดาวเจ้าโอ้จะตัวมีหนวดลุยหนวดจีเจ้าที่มั้งมีหนวดมายังมวยเจ้าหนวดสีจีอ๋อท้องดาวมามองยังหนาคุณจะมองเจ้ายังมวยเจ้าหนวดสีจีเจ้ายังไล่ปอโดนดาวเจ้าท้องแล้วตัวปอเนี่ยเราท่าช่างเด็กเจ้าจะเกิดตีเสือเทียดเดียย่อละโลขอเช่าเนื้อยังย่อเดี๋ยวไม่ตุนดัดจีเจ้าละมึงย่อถอนน้องตาเจ้าบ้านน้อยเจ้าเนี่ยอาจีปอเต้าเลยปอเต้าเจ้าที่เลยตัวคือหล่อหล่อว้าว้าเนี่ยตาย้อนหลังตื่นเต้าเจ้าตัวมีหนวดเลยจะก่อเจ้าจักรหล่อจะจ้องตาเจ้าตาสีน้อยจะอยู่วันนั่งวันแย่วันจู่วันจีตัวหมูตัวหมูหลังตานั่นจีบ้านน้องเสือจะจังที่ก่อเสียงเต็มเต็มชาวลินเตอร์เขาชาลินเตอร์ถอดตาร้อนซื้อหนอนู้เจ้าลินเทียนเตยทั้งจ่าเจ้าตาหม้อจะจุดปอเที่ยวจะเสือเงินกังจะเสือจักรหล่อปูเลยเจ้าโอ้ยเสียงหล่อยังอยู่จู่ย้อนขอเช่าหนอนซื้อหนอนู้วิ่งตัวขอเดียท่าเช่าแต่มันยังยังท่าเช่าอวนแล้วเจ้าตัวมันยังแต่ตัวว้าสีตัวขวางดาวหลังตาเจริญนินเจ้าตาจิตจิตเต้าที่เจริญก้าวเจริญเจตากีแต่ก้าวตัวมันเทียนู้เจตัวเสาเตช่างแต่เจดูลู่ซึ่งตาเจจูปอเจตากีจงดูเจเนี่ยพอต้องกับมาม่าตัวมันต่อเตที่เจโอ้จูปอก้าวจ่าเหรอลูเทียต่อเป็นนู้ใช่ใหญ่ละเลยเตียนเทียเตียนยังจูเต้าจึงเกิดจูปอก้าวราตือเจมาม่าตาจ้องเตลเตเตลันสอกวนเนี่ยเจเนปอต้องกับตัวสาเตตัวเตนูดอชิรงจาก็ตัวเตเจจงตู้เจก็จะก้าวเจโลแล้วจะเจตัดตัวนอมอเจนอรงกุลิตนอตุตงตุตงตุตงโดยรงเจนอรงกุไม่ตุไม่หนัวไม่ตุหยปอนเนี่ยก็หายหลุดโตก็คือโดนอะไรก็มูก็เนี่ยเท่ก็อีนั่งก็มูก็เนี่ยเท่ก็เอียกูมัวเป็นนู้กูมาเลยจะก้าวจอกก็ดูนั่งไอพ่อมาจะก้าวจอกก็ดูจะเรียนเตจึงก็จึงตัดตัวนอมอจานอตัดฐานลู่ลินเตินตาเนาะเจนน่าตุ้มหยกไฮลุนโดดรงตาเนอเออพ่อแอปเป็นนวยก็ตัวต่อกัวเจตุพ่อจะเออกูตุ้มีตู้กับจิมูเจนท่านเนี่ยที่อีน้อยแอปเป็นนุพ่อตัวต่อก่อว่าจานหนอลินดอนตาเนอเนอเจตุ้งหลังสีปอเต้าหนอดังลินดอนตาเจตุ้งหลังสีปอเต้าเต่าเปล่าตัวจนตัวตาว่าจะปอตุ้มหยกสอดที่ตุ้งจ่าโดนเต่าหอปอตุ้มหยกป้อนเนี่ยตาเจเขียดที่ตุ้งจ่าดูหลุดูหลุดตัวต่อเจปอเต้าเอาไปตรวจเอาไปตรวจเจ้าจะจังเจว่าจะตุ้มป้อนเนี่ยดูหลุดูหลุจะเขียนจากคาตุ้งตัวรอเจปอเต้าชอบเอาเกี่ยนตาหนูนู่ปอเต้าชอบจะจูเอาดูเจเอาเจต่อโจรีโจรีโจรีเจว่าจานหนอหาฟ้าจนโตหรือสุนทารุเจบอกน้อยเจสอดเต่าเปล่าตัวเจแล้วที่แต่ว่าจานปอเต้าน้อยเจปอเต้าที่เดียวโอ้ว่าจะไม่ทุบป้อนเนี่ยละเจ้ากูตู้หล่นตาไอ้ที่ทุบป้อนเนี่ยเจนหนังที่เจเสียมาเขียกอเจตีเจนจูเป้าไห่ทัวฟูทัวฟูรบต่อหารงหรือซื้อไอ้กูชอบเอาเจ้ายิ่งถนเต่าจีจนตุ่นดีเนอะเจ้าเตี้ยโอ้ว่าจะยมูดาวลัวจะปอเต้าเตี้ยเตี้ยเนอะว่าจะกูจุดตัดต่อนนอมอนาฮาน้องหนูฮาเตียก็กระชิมหัวเจนไม่ตัวเนอะเออเอาพ่อมาเป็นนู้พ่อมาหล่อจ่อก็จะว่าจะกูจะปอตีตัวเนี่ยเจนาที่เจนี่รู้เลยเจ้าหอนาที่ใดเตี้ยเจนถั่ววูดาวเป้าเจกูจะหลุดสู้เอาเนาะเจ้าหน้ามาเสด็จชายตาเลยเนอะเสด็จยิ่งจริงจังเลยที่สิมาเอายิ่งต่อโจรินเจนจงจะปอตีละซึ่งด่าเจตสีน้อเสด็จมาแล้วเราใช้ปอโต้ตัวมีหนวดเจี๋ยโอ้ปอโต้ตัวมีหนวดเจี๋ยยงต่อหอกของมวยเจี๋ยติดตัวโยโย่ละซื้อโลเจี๋ยมาลินนู่เจี๋ยไม่ได้ยกก็หมูดอตื้อลังถือเจ้าก็หมูยกขอตื้อหน่อเจี๋ยเสด็จมาลินนู่ตัวยังไม่หนวดเจี๋ยเนี่ยวันเนี่ยจะวัดจงเลี้ยงจะวัดจงแล้วมาลินนู่เจี๋ยเนี่ยมันยังมาเลี้ยงเตี้ยโอ้ตัวยาเตี้ยตัวพ่อเจ้ากูมัวชีแล้วตัวพ่อตื้อตัวพ่อในเจี๋ยนี่เคลียร์จิตต่อเตี้ยตัวพ่อตื้อลินดาในจวดเดียยาตุพ่อเจ้ากับมัวชีเราเออชีเราป้อนจ้าโอชีเราขอตื้อโอชีเราป้อนจ้าเจตเตอร์เตอร์ป้อนจ้าลูกเกือหาวละมุนเทียนดาซึ่งดาเจ้าบ้านน้อยเจตุไม่หนัวเจติตุยังว่าปาจุลูเล่าหอยังว่าปาจุยงเสียซึ่งดาเตเจอเจดูดูคู่อาตาลีเต็นจริงที่เตจะเตที่เจนจะอาตายังที่ตุไม่หนัวเจนจุนจูเก่าหน้าจุยงเสียซึ่งดาเจลาเดียพ่อมาได้ชีดูก็นอซื้อนั่นจิตจะพ่อมาตัวจังไก่กูนอนนอนตาหนูพ่อมาจังไก่ลีนอลีนอนกูนอนจีเปียเปียจีอย่าติ่งหัวกาจวนนาสุนทารุเจ
เจ้าเดียวปุ๊ยจะรุ่งลีนอรุ่งลีนอเจ้าจะเจ้าเฮาเดียวพ่อมองไงมองหมอกุนอเทียนาเจตาสีนอเจตัวไม่หยอดที่ตัวเนี่ยยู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 ด้านรูหอที่ตัวอุปาจุยงจุลูเล่าสุดตาโน่เจ้าจะมองตะเกียสุดตาเจมัวเนียวะปะเท่าวัยพ่อวันทองเนาะเนี่ยพ่อวันทองเด้อจะมวยหารงรถจอดรถดูต้นจ่าป้อสันจ่อเจจะป้อเนี่ยป้อเนี่ยเด้อเขียดที่ตัวเนี่ยจ่อเสียขี้เราเจจวดอาป้อที่เนี่ยจวดเสียนะสุดเดียเจเนี่ยพ่อวันทองจะเดียวโอ้ไม่สหายก็ยังมรดจีที่ก็ยังเขียดจุก็เนี่ยเจนเนี่ยแต่จ่อให้ตัวเนี่ยพ่อวันทองเดียวโอ้ฮาริโนรุก็นะพ่อสหายเนอะก็มูหายจ่อว่าจ่อว่าเรื่อยๆที่แน่เนอะให้ตัวเนี่ยป้อโตแล้วมูโตแล้วจะน้อก็เราจีช้อเจ้าเราจีช้อว่าเพลินเราจะกูเนอะก็มูหายจ่อป้อโตแล้วแล้วชอบเอาหม้อกุตโตตื้อยกูเร่กูรอเทียนตาแต่ชิมาว่าจากูหลอดเจกูต้องปุ่นดับเตะต่อไปนู่นเอากูหลอดจอดเจแล้วจีดิชอบเอาหม้อกุตโตหม้อกุจงเชียเนอพวันทองเนอก็มูฮาริตรอแล้วก่อนแล้วจีดิคอกูเท่าไรตัวต่อกูตัวจอกูเราขอแล้วว่านอมากูจงเชียตัวหลังตาน่าจีว่าจ่าถอนน้อยจีเนี่ยพวันทองเดอใช่จีก็ไกลีจียังจีเป้าชาวเนนเดอยังลังตื่นลีน้อจีเสด็จเอวจ่าสหายปตอแล้วเนี่ยว่าตอลินดาดูก่อนนะเออจะก็หาลิก็นะเจเนี่ยปอเนี่ยจะหาลินดาจริงเนี่ยปอเนี่ยปอตีเจเนี่ยสวยจะสาเตียพวันทองนะกูหาลินดาดูก็ก็มหายตัวละเตียมอเสียกูจีมาก่อนเลยตัวต่อกูเทตัวจอกูเนี่ยเราจูลินดาเนี่ยเจได้รอกูจงเสียตัวเราต้องขอรับชอบอ้อมกูต่อเจแต่ฉันกูเต็งเจปอเนี่ยดวตาเลยเรากูได้เตี้ยแต่ละดวดวตากูเกียร์กูดอกกูปอกกูต่อตาเจ้าฮาลินดาเจ้าพ่อมันต้องจะใช้เจ้าโอ้เจ้าปวดเจ้าเอาอย่างต่อไปก่อนชาชิลองท่านู้นเจ้าพ่อมันต้องมาให้จนยันดาเจ้าลินดามาไม่ใช่กูมุดเจ้าตีรอจ้อกูมุดเจ้าตีกูมาลีหายตัวเสือดาวก็อาเสือดาวตัวต่อก็เนี่ยโอลินอมันยังจียอดเตี้ยก็หลอดเจ้าซื้อแล้วชอบเอาต่อก็ลินดาเจ้าพ่อมันต้องรอนู้นเราจะเจ้าจะชิดถังจงเจ้าหัวรอนดาวเราจะชิดถ้ารอรอนได้เจ้าพ่อมันต้องจะรอนู้นเจ้าเนี่ยจะต่อชิดถ้าจีเนี่ยพ่อมันตรงเนี่ยปอดเท่าอ๋อจริงๆปอดเท่าดอกปุ้ยที่ยังมองอย่างน้อยชื่นพงจัวหงดาจริงๆก็ตีมองจากที่โอ้สายลูไปจังตัดต่อชิดถ่านอ๋อว่าจะปอดเท่าตัวมีหนวดนะเมื่อได้จีจังตัดต่อเจาะรอยอย่างหัวโถจนดูเกี้ยนอ๋อซึ่งตาว่าจะปอดที่ตัวเนี่ยป้อนเนี่ยเจาะรอยจีปอดเท่าไปเจอเมื่อชูเอาเจาะจีไปเจอที่ยังลงตื้อจริงๆตัดต่อหนูตัวมีหนวดนะซื้อจริงๆเดาจังตัดต่อต้องมีชิดถ่านรอรอหอบเปล่ารอลูจริงๆพ่อมันตรงจะถักที่ตัวเราเตี้ยโอ้ฮาลินาตรงนี้เสดาเนอะจุป้อเดี๋ยวฉันนี่ถ่านเนาะยังมั่วจังหลอดได้ใช่ไหมกูฮาลินาเนอะกูเราจะปอดตีหาต้นจ่าสั้นจ๋อเจ้ากูรันชี้ตัวเนี่ยไต่สั้นจ๋อเจ้าตัวเนี่ยสหายเราหายตัวกูฮาเตียเนี่ยชอบเอาเจ้าเนื้อมาเนื้ออ่าหล่อเขารอซึ่งเนี่ยชอบตอนหนึ่งมาเนี่ยจงเสียตัวเนี่ยมาหม้อเสียกูจีตากินเอามาเนี่ยจุ่มตอนระดับเต้มาเยลินดาวมาเนี่ยจุ่มตอนมาจงเสียตัวเนี่ยนี่เจ้าเยลินน้อยเจ้าเสดามาเลยเดี๋ยวก่อนชี้ขอตัวเกียร์กุญจีนเดาหาต้นจ่าสั้นจ่อเกียนเดาลุดเดาเดาเนอมันเขียดจวดที่จวดเสียหล่อเนื้อปวดที่จวดเสียเดาซุนเดียนายเนี่ยจะคนอย่างมงตามากูใช้หนอสากเจจิ่งจะเอามาต่อไปก็เจนชายยังชื่อหลังตามากูจะเป้าหาเตี๋ยตู่ป้อนเนี่ยเดาจะลังตื้อเตี๋ยชินเดาจวดหาลินเดาดูกูซื้อในเช่นเนี่ยบอกเป้าเนี่ยจะนั่งของเนาจะลังตื้อเนาะจะเสด็จมาเตี๋ยโอ้ไปจะนั่งของเนาจิมัวเนอจิมัวตัวจงลินเดาเนอตุนเดาไม่เชื่อนั่งเลยวิทุกข้อเดี๋ยวนี้เจาะไปจะไม่หยอต่อไปนู่นนะจีอย่าลืมเนี่ยยังเป่าเนื้อถอนเตะตีเจาะเราหนึ่งหวาตูจีเจาะเราหนึ่งหวาตาจีเราไม่เจาะรัวจะหวาจงกระตุ่นตาจีบอกนะจีมาลีเราไม่เจาะเจ้าอวะอาปอต้องกระตุ่นนอจีเป็นยังเป่าเดี๋ยวตัวน้อยจีเชื่อนั่งละจู่อยากเดี๋ยวเผาซื้อเจาะไปจะไม่หยอเราจะมันเจมัวเตะจีเจมัวเตะเต่าเตะดูดูตาจู่หยงเล่าลีนอซื้อมาตุ่นเต่าเชื่อตีนั่งเนื้อนอจีตัวปอเท่ากันก็เดี๋ยวกูจะเป่าเนื้อเดี๋ยวสิตัวแม่สหายนะจู่ฮาลินดาจะกู้ซื้อฮะเดียวในจงเสียตัวเน่มาก่อหมอเสียกจีมาที่ตากีแล้วก็ในมุตโตนดาเต้นะเช่ในอาชิตาที่เช่ในกะลิเกใจในโอริจ่าวีดอกขอนฮาลินดาจะกู้เลยที่กูกู้จะเป่าจังที่ฮะเดียวปนจงเลยดาจีจะยึดพ่อวันทองยังปะเท่าในจู่ฮาลินดาจีแล้วเดี๋ยวยังลินดามาจะจู่ย่อจะตีนั่งละลูจะยึดพ่อวันทองนั้นมาล้อเจจะล้อจะตีเจตีน้อยจีชนชายจะให้ตัวยึดปนเนี่ยเดี๋ยวยอดจอยจอกตีมองตีหายมาตุนเต่าเชียวนั่งเลยเจอตุรับปนจงตาว่าจะเราหอมหอมมหันต์ตะทุกูน้อเจยอดเล่นเต่าตากีเสินจ่อเจเจยอดกตีน้อเจบอกกีเต่ามาตัวหายตัวเราเดียวยอดเล่นน้อเจไปเสด็จจ่อจ่อเกจื้อเรานั่งเต้ไปหมดเลยชาเล่นเต่าเราติดตัวรอขอวันนั้นมากุชอบจงเต่าเสียจะวันจ่าจะวัวจ่อหนึ่ง
จตากีสนจอดเจจอกเกจึนเรานึ่งเจแล้วมาลีบ่ายนี้ลังชวนเต๋อบ่าตุยลิงเอาไปตุยหัวชาเจมาตัวหมดเหล่าตัวติดคอยน้ำหม้อจะเจาะจีใช้เจก็ยังปะดาวนึกเจยังก็ตารงเย่เลยเอามันหม้อเจาะเจียนดอรุเตปะดาวเจมาลีนตอนจ้าเลยเจละมาหมดเหล่าชาลันดาเจโอ้ชิปาวเจก็หล่อโตเจนตัวตื่นหล่อชิปาวเจก็ยังลังตื่นอ่าอย่านั่งเพลนั่งรงได้เพลได้รงเตี๋ยวชิมาก็มัวไปเต็มเหนียวเจ้ามึงตัวยันนู่ยันหม้อเจเทลวัตรเสด็จจงเสียเสด็จหนัวเสียตัวขอเสด็จยูยูตัวตู่เจมัวมัวเสด็จเสียเจตัดสินอเจก็หลงมึงเจ้าเลยนอเสด็จเตี้ยโตเตี้ยใหญ่รุ่นเดาเลยหรออ่ามัวเนี่ยมัวเนี่ยเจชันเดาเจ้ามึงอยู่ได้เสียได้จืดเจ้ามึงซาอ่ามึงเจ้ามึงโตหนึ่งมัวน้องมัวเฮาทอหลงจีหลงเจเสด็จเตี้ยมึงเลยชาเลิ้นเดาลิ้นเดาตาลุงเจบ้านอเจแล้วตัวพ่อเก่าเตลิใช้ตันทอแล้วลู่เร่ลู่รอเจเทียเดียวโอ้แล้วลู่เร่ลู่รอนเตอร์มายังมัวเตอยากชิวลินเตอร์มันย้อนเตยแล้วไอ้ยาลินเตอร์เตมีตู้มีหนูอวดปลอปลอนเตอร์ยังยังไม่ตุ่เจียระจิลมุ่งจ่อแล้วรงเตี้ยเจก็เสด็จเตอไว้ทันนั่งขอลู่เร่ลู่รอนเตอร์จะลิมงกะลิเกใจหอจะกึ่งตีป้อยยีดองเตอร์เราเลยจุดตัวแล้วกะลิเกใจเวรขอหัดเตียงแล้วเตจะเตรอนะเราจะรอกู้เจมัวเก็บปลอกเก็บตัวตัวจงลังตัวตู่แล้วเจจ้าเตตู่จะสอนเนี่ยยันจอมีตู้มีหนูเราเรากู้เราจ่อเรากู้มัวเทียมาตัวลิใช้ซื้อเจรงชาเปล่าก็เสด็จกัจจีเราไม่ท่านั่งล่อคอเสด็จรู้เรื่องเราพอเตดอกป่วยยี่เราปลังเราหมู่ว่าเราเตอาการลิเกใจเทียเอกเสด็จโอเลนอตอนเตนอเตมีตู้มีหนูที่จืดมันต้องมั่งเจยาเลนอเจตัวเนี่ยพ่อเก่าเดิมมาลีไฮลินเดิมพ่อเก่ามึงเราเจ้าใช้อ๋อเจมาลีไฮรู้กึ่งที่เสด็จเจกึ่งที่เสด็จมาลีมูไฮจอนยัววัวดอกปุยเจดอกปุยแล้วมาลีใช้แล้วแล้วยังเตี้ยโอ้ยังยอลีเทโลเจยาลินเดิมเจตอนนู้นต่อกาเจเสด็จมาลีละมูโอ้ยท่านนั่งละมูคอเร่คอรอนเดียวิชูวิชูหอจะนั่งดอกปุ๊ดเท่าล่ะละมูวอลินเดิมเทียนอ๋อเนอเจเตยนตูนทำมันยัดจนเดินนี่จอน้ำแรงละลุนี่จอน่าแรงเดิมเจว่าเราแสดงมันชายตาลีแสดงมันเศร้าตาเราขอแต่เป๊ะตัวมีหยวนตัวจีจีลีปล้อนเจียตอลินตาเจจะการหล่อนย่อยจีจีเราหมดชื่นเจียตอลินตามาว่าเราแสดงจังตาลีเนาะจีจีลีถอดละวัวลินตาละตาตัวอินตัวต่อกามาแสดงมันจะขอตื่นมาอย่างตัวเจ้าเต็มหยวนเตะท้อเต็มหยวนจีจีปุ่นโดนตัวขอมัวลีจะว่าเราแสดงมันจังตาลีเลยจะวัวลินตาตาตัวอินตัวต่อเดนเนาะจีที่เรียนนอนเจียตอลาเนาะเนอไอ้เจริญตัวยานอเจกูมัวเสียเจตาลีตุกตีนะมัวจะละหมดท่าเอสโซเจจิลินอสุรงเชียที่วัดเจ้าตอนนี้จะวันนี้วัดเสียวพงวายือเสด็จตีละมกงกูทับปีจะระทศเอาเอวัดที่เจเชียที่นี่ตรงจานอยู่จีเกลเจปูตอนนี้จินดาวละเจ้าเทียเอรงเชียตอนนี้จะเกิดชงกากูอ้วนตัวรูละมูเอจารินเดอร์เมื่อราชเชียจนจีตอนเต้นอความบาดโตที่เชียตรงนี้จานะเจกูมันจะฆ่าตัวท่าปูตัวไปเฉลยตอมลงเอวัดที่เจเชียเทียในเจอตอมลงให้ตรงราชเชียจนจีตอนเต้นอเทียไอ้ทอกเกอร์น่ะฝงอีหลารุ่งตัวนี้ส่วนหลังส่วนตัวก็ชวนชี้จะเกี่ยนกันยังรงนอกก้าหัวหูซื้อไอ้ก็ว่าได้ชี้ละต่อเจริญลูกเชี่ยสาลูกเชี่ยเชอไอ้หมูลาฟ้าจริงจริงมันหมูต้องฟ้าจริงจริงกันอย่าเลยเป็นเต็มอาเราอีจีต่อหายเจริญเดอร์ไอ้เป็นมาจริงจริงด้วยตัวราชเชี่ยเฉลยยังรง